정말 오랜만에 또 홈경기 그렇죠? 쉬는 날이 좀 길었어요, 홈경기는. 그래서 저도 오늘 이 순간 굉장히 기다려 왔는데요. 오늘도 홈경기 시작 전 첫 번째 이벤트로 항상 진행되고 있죠. 컴투스 프로야구 홈런 더비 출발해 보도록 하겠습니다. 자, 매 홈경기 전에 팬 여러분들 모시고 함께하고요. 시즌 종료 후에 점수가 가장 높은 한 분에게는 전기차 선물로 드립니다. 전기 자동차. 그리고